俘虏平阳配权亲，龙坤杀他赵孝锡。我已解约，请与同考。什么声音？莫非真有官军不成？好，杀人！今晚他们过来歹徒扮作国贼，想叫你下死在这里。啊，为妻赶紧前来报信，谁知你，你已经将他打死了。 怎么？ 对了，打死人是要抵命的。 什么？是他们装神弄鬼吓得来的，怎么还要我去抵命？我找他们评理去。老爷，如今兵荒马乱，民不聊生，善良之辈何理可讲？乡民恶兄嫂，乃是当地富豪，与官家相通，你纵然浑身是罪，也说不清。哎呀，为今之计，只有远走高飞，另谋生路，凭姑爷奔涛无虑，定有出头之日。 对对对，对了，你还是快走吧。 不，三娘，你有孕在身，我怎能撇下不管远走他乡啊，姑爷，姑爷。 来了。这是为了我们的孩子，也为了三娘，你更要保重自己，远走高飞呀！ 不，命我一条，非同儿戏。我再走，你那恶兄嫂定会嫁祸于你。我， 既非夫妻，何论你我？见那林黛欺侮英雄，气断儿女情长，中了凶手的计谋。来了，你快走，你快走呀！啊，来了。 三娘，三娘。 来了，我等你回来。 你留着，山高路远，永不相逢。 山高路远，永不相逢。 姑爷，相公夫人来了，快走，快走呀！三娘，三娘，哎呀，大姑爷，哎呀，三娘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 。 遗憾路难走，心慌头发抖。你抖什么？糊涂不丈夫， 不愿把妹妹，三妹，你怎么来啦？ 我来看望来了。可惜你来迟了一步，那雷子元打死了人，逃走了。 嫂嫂不要信口胡说，我来了前来看守花园，正是他打死了人。 那证据都在。真是人心隔肚皮，我好心派人相会于他，谁知他打死了人，抛弃你，顾自逃走了。 来了，你怎能撇下三娘，远走高飞了呀？来了。就想让夫人下来。哎呀，这是人命关天的大事啊！相公夫人，相公夫人！ 哎呦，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  相公夫人，快走呀，快走！ 回来！ 哎呦，夫人啊， 很生气。 可是妹妹她，夫人，快走呀！ 女人生小人，要你个孤老头子急急啥？叫我走开！ 夫人说得对，快走，快走！ 请你也就走开。哎呀，吵闹血光冲天，不争气。 哎呀，夫人，别，别。 啊，怎样？啊，怎样？哎呦！是活该，同是活该。 嫂嫂，嫂嫂，嫂嫂。一去，心已坚。我是冰，心是铁。怎样？我又怎样？要断情。还了得？ 哎，陈金兰神不知鬼不觉。小姐， 你产儿虚弱，怎奈冤冤啊！ 爸爸。欢喜情书哦。你快去找他回来呀！我去找他回来，我去找他回来，我去找他回来。哎呀，三妹呀，天都这么黑了，你怎么还在挑灯？来来来，快来歇歇哦，快来歇歇。 三妹，哎呀，快歇歇，快歇歇。哎呀。三妹啊，今天中秋佳节，哥哥嫂嫂有件要紧的事要和你商量。三妹。哎呀，三妹，你不要急，世上的男人多多少，有一回嘛，只怕他上场。对对对对，机不可失，失不再来。哥哥嫂嫂，立即送你上轿。 哎，妹妹啊，长兄没福，这桩婚事就这么定了。 啊，哥哥，你好了。告诉你，赵大官人的花轿就定在门口。今天你家也得见，我家也得家。 哦，我们杀死江湖兵，也可以他两条命。什么有道不有道理？你要与我说清楚哦。天知地知，你知我知，你们与我出去，出去，出去！夫人啊，莫非他？ 夫人！哎呀，相公夫人啊，赵大官人啊，新郎不是上轿了。我有什么新郎不新郎的？春香，哎，你去拿把剪刀来。哦，哎，再去拿把铁梳，铁梳，剪掉他的头发，掏掉他的血啊，送上宝宝们。他白天乞水，夜里牧马，一天三顿，饱了也不能少。去。哦，失踪了，失踪了，快去捡吧。是。 相公，前面是什么地方？ 回禀将军，这军马跑得飞快，这里已经元帅家乡，太原临江村。 怎么？原来是我元帅家乡临江村，军士们听令。 啊！ 出门不踩庄稼地，沿途不得草吃。 是。嘿，将军你看，前面一顶白头马堂。嘿，将军，追！是。原来是管家回礼。我真是这么痛。他中箭了。有谁见到白兔，交还我家将军。喂，这位夫人，是你见到中箭的白兔了，快交还我家将军。 这玉兔中了利箭，十分可怜。 告诉你，我家将军奉了娘娘懿旨，猎杀孤栖白兔，方才好不容易才得一只兔儿，正要带回复旨。 娘娘懿旨，与奴家无关。 啊？哎，你这夫人好不讲理。回禀将军，他违抗娘娘懿旨，不可 休啊！ 这位夫人，这位夫人。小将军。 请问夫人，这飞禽走兽从来有人不怜，你为何对这白兔如此爱怜？ 这玉兔离鸟儿遍体鳞伤，就像我那失散的儿子要回边。话未出口，泪流心伤。16年苦难，点点滴滴在心上。那一年，丈夫从军，我受苦受难在磨房，雷雨夜，我咬断脐带，生下娇儿，取名瑶姬郎。可恨我那恶兄嫂，为得家财，竟将娇儿抛身于他。多亏得大伯仗义相救，并赠送此一曲千里迎亲了吗？日也思，夜也想，风里等，雨里望，整整等了16年。16年来，娘想孩儿，孩儿时分把亲娘遗忘。今见这手上的白兔，我与我从今日起，思念我那失散的孩儿瑶姬郎。瑶姬郎，瑶姬郎，你如今流落在何方？夫人良心真好，我更要帮助于她。夫人，我替你捎信回去，到京中谢家账房。不知你丈夫姓甚名谁？ 姓刘，名子元。 什么？ 他叫刘子元。 啊？怎么是我父帅的名讳？ 小将军，你年庚多少？ 我今年12岁。你好像是我的，我不是你那个没有良心的小畜生。 小将军，你不要说骂于他。 哼，这种不孝之子，不要是骂他几句，就是打他一顿，也是罪有应得。 小将军，你父亲， 你千万不要胡思乱想。这世上同名同姓的人多的是。再说，我也不叫姚七郎，我叫刘承宇。夫人，你可会识字写信？ 略知一二。 这就好。来，将军，快备文房四宝、红妆马扎，请这位夫人在此修书。 是。文房四宝、红妆马扎上来。 夫人，红毡铺在地上，文房四宝在此，请你修书一封，我与你对往并州军营。小王，将军，看这妇人面黄肌瘦，衣衫褴褛，我身边未带银两。哦，唯有这白玉兔一枚，是妇人留给我的护身玉佩，你拿去赠与妇人，也好缓些一时，速去速回。 是。啊，将军。 小将军，小将军，哎呦，小将军，小将军，小将军。既然记得，老爷待会这大喜之日，笑上一笑啊。来，笑一笑，笑一笑啊，老爷。 夫人。 只是一位夫。 哎呀， 母亲，我儿，哎呀，我儿一路劳累，受了许多，好叫为娘心痛。哎呀，儿啊，快进房去吧。 哎。母亲。 儿啊，此去未有不到10天，怎么就回来了？可曾捕得乌鸡兔啊？ 爹爹，未曾捕兔，孩儿到了沛县丽江城。 那不是老爷的家乡吗？ 怎么走得那么远？ 在那井台边上，有一妇人风雪担水，十分可怜。 担水种地本是男人的事情，她丈夫到哪里去了？她有儿子吗？ 丈夫从军无回音，孩子送到滨州城，已经整整16年了。 真是岂有此理！不知这无情无义的丈夫姓甚名谁？ 她丈夫姓刘。 刘什么？ 孩儿不敢说。 你胡说呀，最恨那种忘恩负义之徒。定要查明他的底细，即便是我当官的，也要严惩不贷。老爷，心？难道他？ 他就是你的亲生母亲。你就是16年前的姚七郎。实情相告汗淋淋，曾与孤贞是姚七。早知你是我娘亲，一头磕到娘怀里。一天三斗，满了不少。 三娘果真非苏菜模仿，用心啊，你用心！你们竟将同胞骨肉当作囚犯，人心可测。三娘，三娘。 你是谁？ 我是子元，救你来了。 子元，你真的是子元？ 我真的是子元，真的。救你来了。 柳郎，真是柳郎救我来了。 三娘，三娘。 既是柳郎，为何白天不来半夜来？ 急起性情，我不分寸。 可记得16年前，我俩在何处分别？ 我把挥泪悲泣。 且有书信一封，可曾收？ 为三月重阳会，只为三月归门。说你早已改嫁他乡，阴骘难招。 是他们苦苦相逼，要我改嫁，说你忘恩负义，早已抛妻再娶。我不信，除非我自尽。当初临别之时，你曾说过，山高路远，永不相抛。我深知刘郎，你是个一诺千金的男子汉大丈夫，因此我苦守磨房16年，等你归来。 我不是怨妻。 你不要这样说。夫君双马生涯，出生入死，你受的苦遭的难，愿生为妻百倍。 我对不起三爷。 啊，不，不。你既当心后，即刻启程，雪夜赶来接我。这一片真情，怎不叫为妻感激涕零？ 三爷。 啊，刘郎，我们走，带着我们的儿子瑶姬，离开这磨房，离开这心酸之地。 三爷。 刘郎，你好像有话要说。 实不相瞒，13年前我一封真情。 你是戏言？ 不，我已娶元帅之女，有死为妻。 是真的。16年，三春磨房苦中作，留下了多少血泪痕。16年，千金石磨苦作针，磨灭了多少尘与魂。16年，风雪金台苦作针，摧破了多少多余。啊。秦元帅，为父，三娘，秦元帅，为父。三娘。哦。